ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިންބަރު މައްޗަށް އަރާ ވަޑައިގެން، ފުރަތަމަ ހަރުފަތް މައްޗަށް އަރާ ވަޑައިގެން އާމީން، ދެވަނަ ހަރުފަތް މައްޗަށް އަރާ ވަޑައިގެން އާމީން، ތިންވަނަ ހަރުފަތް މައްޗަށް އަރާ ވަޑައިގެން އާމީން ވިދާޅުވުމަށްފަހު، ފައިބާ ވަޑައިގަތީމަ ޞަޙާބީ ބޭކަލުން ސުވާލު ކުރީމަ ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނުގެ އަރިހު ޖިބްރީލް ޢަލައިހިއްސަލާމް އައި. އެހިނދު އެކަލޭގެފާނު ދުޢާ ކުރެއްވީ، بعض من أدرك رمضان فلم يغفر له. އެމީހަކަށް ރަމަޟާން މަސް ލިބި، މި ރަމަޟާން މަހުގެ ޛަރީޢާއިން އެމީހެއްގެ ފާފަ ނުފޮހުނު މީހާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެއްލުމާ ހަލާކު ދެއްވާ. ތިމަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުޢާއަށް އާމީން ވިދާޅުވި. އަޅުގަނޑު ވިސްނާން ޖެހޭ ވަރަށް މުހިންމު ޕޮއިންޓެއް މި. ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ފޮނުވި، ރަޙްމަތުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގެ ފަތަޙަ ކުރެވުނު ޙާދިސާގަ ކާފަރުންނަށް، މައްކާގެ އަހުލުވެރިންނަށް ތިބާ މީހުންނަކީ ޢަފޫވެގެންވާ ބައެކޭ، ތިބާ މީހުންނަކީ މިނިވަނުން ކަމުގަ ޙަދީޘް ކުރެއްވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޠާއިފުގެ ޙާދިސާގަ އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހަށިކޮޅުން އަނިޔާގެ ސަބަބުން ލޭއޮހޮރިގެން ދިޔަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙާދިސާގަ މުސްލިމުންނަށްޓަކާ ނުވަތަ އެފަދަ ގޮތަކަށް ޢަމަލުކުރާ މީހުންނަށްޓަކާ ބަދުދުޢާ ކުރެއްވީމަ، އަޅުގަނޑު މި ޕޮއިންޓަށް މެދު ވަރަށް ބޮޑަށް ވިސްނާ، މި ލިބުނު ރަމަޟާން މަހުގެ ފައިދާ ހެޔޮ ގޮތުގަ ހިފާ ބައެއްކަމުގަ ވާން އެބަޖެހޭ. އަދި މި ރަމަޟާން މަހުގެ ޛަރީޢާއިން އަޅުގަނޑުމެންނަކީ ގޯސް ޢަމަލުތައް ނުދޫކޮށް ތިއްބާ ހަލާކުވެގެންދާ، އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރި ބަދުދުޢާގެ ސަބަބުން އަޅުގަނޑުމެންނަކީ ގެއްލެނިވެ ހަލާކުވެގެންދާ ބައެއްކަމުގަ ނުވުން މަސައްކަތް ކުރަން އެބަޖެހޭ.